อยู่จั่งซี้ก็บ่เป็นตาอยู่ มันบ่ต้องเฮ็ดเวียกเฮ็ดงาน ก็เลยออกจากบ้านเศรษฐีซื่อๆ นายทาสเนี่ย ออกจากบ้านนายทาส ไปย่างเล่น โจรมันมาพ้อบัด มันปล้น ปล้นก็บ่มีหยังให้ ก็เพราะว่าลาวบ่ได้เป็นอิหยัง บ่ได้เป็นเศรษฐี บ่เป็นคนมีเงินอิหยัง เป็นทาสรับใช้เขา แต่ว่าเป็นคนพิเศษ เขาบ่ให้เฮ็ดงาน ในเมื่อบ่มีหยังให้โจร โจรมันก็เลยแก้เอาเสื้อเอาผ้า ส่ำนั้นหนึ่งเด้ โจรมันถอดเอาเสื้อเอาผ้า ลาวก็ปาโตบ่มีหยังนุ่ง ผู้คนทั้งหลายเห็นว่าคนบ่นุ่งผ้า เป็นผู้บ่ยึดมั่นถือมั่น ละจากทรัพย์สินสมบัติของโลก เป็นคนสละแล้วทุกสิ่งทุกอย่าง เขาก็ถือให้เป็นครูอาจารย์ เป็นศาสดา